পেট রগেতে আঞ্জন মাঞ্জন, পিঠি রগেতে টান। যেমনে টান দিছইন, এরে নাও আনা বইটায় খালি আম্মার, আম্মার, আম্মার কইয়া দৌড় মারছে। কও সুবহানাল্লাহ। মানষে কোরআন আর হাদিসর বয়ান বাকি রইছে না, আমি কুনু বয়ান করতাম না, এখন বয়ানর সময় রইছে না আমার। দুই চাইর মাত মাতিমু, আর এক মখতসর দোয়া আপনারা ইজাজত দিলে করমু, আর নাইলে দোয়াও করতাম নায়। আমার মিজাজ এবং টাইম রুটিন সব গেছে গিয়া। আমি 11টাত আখিরু দাওয়ানা কইবার পুরা আশা ছিলাম। আলহামদুলিল্লাহ, پنہاں دلِ بی‌تاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ আমি আমার পুঞ্জিরে সমালতে লাগবো। আমি বেমার মদিনার জমিন থাকি কথা একটা আরম্ভ করবার আগে তো খালি হে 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 মেলাইন। তে তো আমারে তামশার লাগি আনা অইছে নি নু। আমি আমার জীবন কাহানি ব্যবস্থা কইয়ার, যেরা আমারে রিসিভ করি আনাত গেছইন, আমার আস্তাটা ঘর মেডিসিনে ভরা বেগো। এত বেমারি মানুষ আমি। আর আপনারাও আসিবার ইন্তেজার কররা। আল্লাহু আকবার, একটুক শরম লাজ থাকউক। আল্লায় মাফ করউক, যেরারে কইছি আপনারা খাড়া যেরা, এরা বইবার লাগি একটু ঘুরিয়া চক্কর দিয়া ইয়া বউক্কা, ইনশাআল্লাহ গরম লাগবো, ইখানো দাঁড়াইবা না। আর দয়া করি এখনো আমার সামনে অনেক জাগা খালি, আপনারা ফাঁক মারিয়া বউক্কা। আল্লাহ তাআলায় আমারে তান বাড়ি ঘরো বেমার দিছইন। সূরায়ে তাগাবুন মে আল্লাহ ফরমাতা হ্যায়, "মা আসাবা মিন মুসিবাতিন ইল্লা বিইজনিল।" আপনারা আমারে নেটর মাধ্যমে, মোবাইলর মাধ্যমে দি যেলা দেখছইন, ইলা আমার হালত নায়। মানুষ সকালে সুস্থ মানুষ, এই মানুষ বিকালে অসুস্থ অইবো না করি কি গ্যারান্টি আছে? এখন আপনে আমি কুনু মানুষ বাড়িত যাইতাম পারবো কি না, অউ গ্যারান্টি নাই। মানুষর মউতর ফরিস্তা সব সময় রেডি, আর কুন সময় মউতর ঘড়িয়ে ডাক দিবো, আর ফরিস্তা অকলর আতো, মউতর ফরিস্তার আতো রশি লাগাইল আছে, টান দিবা, আমরা ছুটিতাম পারতাম নায়। ভাইরে, আমরার এই জমিনো আইছি না আসিবার লাগি, আমরা কান্দিবার লাগি আইছি। নবীজিয়ে তম্বিহ করতা সাহাবায়ে কেরামরে, তে তুমার হাসায় বুঝা যার মউতরে ভুলি গেছোগি তুমি। "ওয়াউদ্দা নাফসাকা মিন আহলিল কুবুর।" নবীজিয়ে ফরমাইন, তুমি তুমারে মউতর প্রতীক এবং কবরবাসী মনো করো সব সময়। আমি ওয়াজর যে মিজাজ আগে কইছি রইছে না। আমার নিজর দোষে আমি রাত্রে আগরাইত আমারে ওয়াজো দিলে আমি ইটার পক্ষত থাকতাম না। অউ নিজর কুড়াল নিজে কপালো মারছি। এখন লাস্ট জীবনে মনো কয় আমার অউ অলাউ হালতো মানষরে আতো পাও ধরি কইলে জিওয় জিওয় কইয়া বাদে মানষে ভুলি যায়। আমি অনু শেখুল হাদিস সাবরে কইছি যে, "হুজুর, ওয়াজ রাখিয়ার অইলে শর্ত অইলো আমারে কয়টাত দিবা?" আমি ডরাই, আমি ইনসুলিন তিন টাইম মারি, আর তকরিরর আগে আমি খাই না। আল্লার গেছে দোয়া করউক্কা, গত দুই দিন আমি এইরকম কথাও কইতাম পারতেছি না, পারছি না আমি বিলকুল। খাউয়া যে আপনারার বাংলা ভাষায় খাউয়া কইন, আমরার ইন্ডিয়াত কইন খানি, এ ঘুরি ফিরি এক কথাউ। আল্লায় 2-4 মিনিট যা সময় দেইন কইবার তৌফিক দিতা, আর ইতা সারার জরিয়ায় আল্লাহ তাআলায় জন্নতো আমরার লাগি মায়া করতা, কউক্কা আল্লাহুম্মা আমিন। আপনারার ইতা আওয়াজে অখানউ বুঝার যে আপনেও সেফটা আর আমরাও সেফটা, যাউক্কা গি আপনে। আস্তাগফিরুল্লাহ মিন জালিক। আমি কিমান ডাউন অইছি সফরো থাকায়, 3 মাস থাকি আল্লায় আমারে সফরো রাখছইন। আমি হরম থাকি আইয়া সিধা বাংলাদেশ মুখা রওয়ানা করিয়া ছয় প্রোগ্রাম লইয়া আইছলাম, একটা করিয়া বাদর দিন বাড়িত বাগিছি, আর আল্লায় আবার আনছইন। আপনারা তো আমার লাখান দুর্বল নায়, 12 মাস তো সফর কররা না, ওয়াজ কররা না। আল্লাহকে ওয়াস্তে আপনারার ব্যাটারি যত বেশি চার্জ অইয়া মুখেদি গরম আওয়াজ আইবো, পেট রগেতে আঞ্জন মাঞ্জন, পিঠ রগেতে টান, ওরে হুলকুম রগে মারইন জিকির, দুবাই মুসলমানরে আল্লাহ দিবাই বেপারীর নাও সাজে। আপনারার নাওর বইটা আপনারার অখান যত জুরে মারবা, আলী আহমদর নাও ইনশাআল্লাহ থুড়া তেজ অইবো, কউক্কা সুবহানাল্লাহ। আমি নাও দিলাম, বইটারে দিলাম, আরো দিলাম মস্তুল, ফাল টাঙ্গাইবার রশি দিলাম, আমি ফাল টাঙ্গাই, মোবাইল ধরবায় না, হারাম। আমার সামনে কেউ মোবাইল ধরবা না। মিডিয়া তো আগে ফাউরি লিছি, সব লামাও। একটু আওয়াজ আমি করতাম না। মোবাইল নামাউক্কা, আর নায় অগুন্তর কানেকশন কাটউক্কা। আপনারা মাতইন কেনে, তেও নু আইউক্কা, আপনারা মাতিলে। আমি কইয়ার তো, তারা কথা হুনবা। বন্ধ করছো তো? বন্ধ করিলাও। মোহাম্মদী ময়না অকল, মোহাম্মদী নাওত উঠো। যদি নাওত উঠো নায়, তে কিস্তি শয়তানর ডরো গিয়া, শয়তানর ডরো গিয়া ডুবিবো। এতলা নদীর তেতলা ধারে ফেস কাটিয়া বাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও। ইতা যেতা বেলে লেলে আওয়াজ দিরায়, হারাম করি আমার বুয়াইল বেটার চার্জ অইতো নায়। আল্লাহকে ওয়াস্তে আপনারা ইনকিলাবের অস্ত্র মুদের, ইলেকশন আওয়ার বাদে হুনবায়, ইনকিলাব জিন্দাবাদ, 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 আর তো কুন্তার খবর নাই। আরে ইনকিলাব ইয়ে আরবি আলফাজ হে। পরিবর্তন আপনারে করতে গিয়া পাইকারি আল্লাহ আল্লাহ কামাইতো নায়, রেজিস্টরি সিল মারিয়া এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম তাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে তাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। ইতা ঘুমাইল আওয়াজ দি কামাইতো নায়। یہ محمدی مینا کا جو عشق اور ڈسپلے ہے، اس میں ٹھکاٹھکی کرنے سے کام نہیں چلے گا۔ یہ اللہ کے نام سے اس کو مٹا دو، مٹا دے اپنے ہستی کو، اگر چاہے کچھ مرتبہ۔ ارے محمدی مینا، مٹا دے اپنے باڈی کو، اپنے ہستی کو، اگر چاہو کچھ مرتبہ۔ یہ خاک اپنی نہ فطرت پر نہ ہے نوری نہ ہے ناری، کہ گلِ گلزار ہوتا ہے۔ ভাই অকল, আরম্ভ অই যার তুফান মেইল। আমি তো আইছি কুনুমত দুই চাইর আলফাজ কইতাম আর যাইতাম গিয়া, কারণ অমন বেপারি, লাইন ছাড়া চলে না তুমার রেলগাড়ি। একটুক আগে একজন বা দুইজন মানষে আসিছইন, আস্তা মজলিসো হুলস্থুল আরম্ভ অইছে। একজনর আওয়াজ, এত আওয়াজ, এত তেজ আছিল। আর অনু কয়েকশো মানষে দুরুদ পড়িতরা, কুনু আওয়াজ নাই। হায়রে নবীর উম্মত! আর অউ নবীজিয়ে আমরার কারণে এত মাইর খাইছইন, এত কষ্ট করছইন। কইতরা, "আল্লাহ, আমারে এমন পার্টি আর এমন কওম আর জাতির হাওয়ালা করছো, যেরায় আমার চেহারার মধ্যে পাথর নিক্ষেপ করিয়া রক্তাক্ত করিলাইছে। আর আমরা নবীর দেওয়ানা, আমরা নবীর আশিক, দুরুদ পড়িয়ার অবস্থা হুনো না, ম্যালেরিয়া বেমারে ধরিলাইছে, অলা অবস্থা।" অউ দেখবায় আশার নমুনা। আল্লাহরে হামেশা দোয়া দুরুদ করিও। শেখ সাদিয়ে যেলা কইছইন, অলা হামেশা। আর কইও, "আল্লাহ, আমরার লগে আর বিচার কিতা করতায়? ইতা তো আর আপনার গুনা করাউ লাগবো। আমি একবার এখানো মরিচ চুরি করিলিছলাম রাইত, কাঁচা মরিচ খাইয়ার 20 বছর আগর কথা।" বাদে এবাদ বেটায় কইছইন, "ও বা আলিম বেটা, তুমি মরিচ চুরি করলায়।" বলে, "মরিচ এগুর চুরি আর কিতা করবা, থাবড়া এগু মারবা বা ধমকি এগু দিবা। মরিচ নাই কুনু বায়। আমার মাইর আপন হুরুর বাড়ি থাকি রাইত কলে কলে মরিচ গিয়া লই আইছি।" আমার ভাই অকল, বুজুর্গ অকল, মরিচ এগুর চুরি আর কি, ইতা মরিচ চুরি, আম, আমড়া, বেলফই, ইতা যদি চুরি করিলেও পারমিশন দিয়ার না, ইতার তেমন বড় শাস্তি অইতো নায়। টেঙ্গা ডুঙ্গা খাইছো, আল্লায় তুমরা ধমকি ধমকি দিবা, বড় বড় গুনাত যাইও না। লালচ গেছে গিয়া আম এগু খাইলাইছো, পারলে বাদে দাবি ছুটাইও। যাই হোক, আমার ভাই অকল, বুজুর্গ অকল, আমি হি মাতো যাইতাম নায়। পেট রোগেতে আঞ্জন মাঞ্জন, ফিট রোগেতে টান, হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। এই কিচ্ছা কইতাম নি? ইগু তো খালি ওয়াজো হুনো, আইজ প্র্যাকটিক্যালো কইতাম নি? বারো ঠাকুরি জকিগঞ্জ, শীতালং শাহ রহমতুল্লাহ আলাইহি ওফারো হিফারো নায়, ইন্ডিয়াত নায়। তান মাজার আছে, মাদ্রাসা আছে। শীতালং শাহ রহমতুল্লাহ আলাইহি লাস্ট জমানাত লেংটা থাকতা। আল্লামা আছলা, আলিম আছলা। তান নাম শীতালং নায়, শেখ সলিমুল্লাহ বক্স। তান অতা মারিফতি কালাম আর গান গাইয়া তো আমি, আল্লায় আমারে একটুক আগ বাড়াইছইন, পরিচিত অইছি। তাইন নদীর ঘাটো লেংটা, ই ঘাটর নাম আছিল নটিখালর ডর। কও সুবহানাল্লাহ। কুনবায় আছিল জানিয়ার না আমি। কুশিয়ারার ওবায় কুন ঘাট, যেলা জাইমরার ঘাট, অলা নটিখালর ডরো বইয়া উলঙ্গ অবস্থাত আমার নানাজির বাবা আব্দুল্লাহ আজিয়ে কইতরা তাইন পাইছইন। আমার নানাজিয়ে আমার লগে গপ করছইন। আব্দুল্লাহ আজিয়ে আটিয়া 14 বার হজ করছইন, কউক্কা সুবহানাল্লাহ। জাহাজর কিতা তাইন ডিপার্টমেন্টো আছলা। ও তাইন পাইছইন, তাইন কইতরা তান গেছে সত্য তথ্য আইয়া আজিছে। অউ তাইন বইয়া ঘাটো নদীর মধ্যে, নাওর মধ্যে বইয়া অগু গাইতরা। আগছড়াতে ময়ূর পাখি রাখিও ধিয়ান, হলকুম রোগে মারইন জিকির দুবাই মুসলমান। পেট রোগেতে, অতা খালি গাইতা। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, হলকুম রোগে মারইন জিকির দুবাই মুসলমান। নাওর বাজি প্রায় 40-50 খান নাও এখানো অইয়া বাজি ধরছইন। নাও দৌড়ানির খেলনা দৌড়র খেলা আছিল না নি? সিলেট যাইতো। সারার নাও আরম্ভ অইছে একলগে। দুই ভাই তারা দিবাই দুবাই। তারার নাও নষ্ট অইগেছে। তারার অলা গৌরব আছিল, তারার নাও বালা আছিল, দৌড়ও বালা আছিল। 1 নম্বর পুরস্কার তারা এদিন মেডেল নিতো। এরে নাও আপনার ইয়ে অইগেছে গিয়া। আমার নানাজিয়ে যেলা কইছইন অলা কইয়ার, বাদ বাকি আল্লায় জানইন। তাইন খান থাকি জঙ্গল থাকি আইয়া লাস্ট জমানাত কিছু মানষে পাইছইন উলঙ্গ থাকতা। আইয়া উঠিয়া কইলা, "ও বেটাইন, তুমরা সিলেট যাইতায় না নি? তুমরা নাওর বাজি ধরছো না নি?" অলা মাতিতা। ইতায় কইলা, "আপনে কে?" হুরুইগে কইলা, "বেটা যা, আমরার নাও নষ্ট অইগেছে গিয়া, আমরা যাইতাম কিলা হউ চিন্তাত।" বড় ভাই একটু জ্ঞানী আছিল, শিক্ষা উক্কা। হে কইলো, "দমলো মাতিস না, ও বা ফকির বেটা বা পীর বেটা যেতাউ কইন, দমলো আমরার নাও ঠিক করিলেই।" বুলে, "না, ইতা ঠিক করিও না, উঠো, উঠো," কইয়া তাইন ফাড়া মারি দিছইন। ফাড়া খালি মারিয়া বইছইন, আর বইয়াউ পয়লাউ কইছইন, "পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান।" যেমনে টান দিছইন, এরে নাও আনা বইটায় খালি আম্মার, আম্মার, আম্মার কইয়া দৌড় মারছে। কও সুবহানাল্লাহ।